تلنگانہ میں آج سے ہیلتھ کیئر فرنٹ لائن ورکرز اور 60 سال سے زائد عمر کے افراد کے لیے احتیاطی ڈوز دینے کے عمل کا آغاز ہوا۔ ریاستی وزیر صحت ہریش راؤ نے مجلس کے رکن اسمبلی سید احمد پاشا قادری کے ساتھ مل کر اس پروگرام کا افتتاح کیا۔ اس سلسلے میں تقریب صدر شفاخانہ یونانی میں منعقد ہوئی، جس سے خطاب کرتے ہوئے وزیر صحت نے کہا کہ کورونا سے بچنے کے لیے ماسک کا استعمال اور ٹیکے یہ دو ہی بہتر راستے ہیں۔ انہوں نے کہا کہ حکومت عوام کو مفت ٹیکے فراہم کر رہی ہے، عوام کو چاہیے کہ وہ ٹیکے لیں۔ اس تعلق سے عوام کے ذہنوں میں کسی بھی قسم کے شبہات کی ضرورت نہیں ہے۔ انہوں نے کہا کہ ریاست تلنگانہ نے ٹیکے کے پہلے ڈوز کا 102% کام مکمل کر لیا ہے اور دوسرے ڈوز کا 78% کام مکمل ہو گیا ہے۔ ساتھ ہی حال ہی میں شروع 15 تا 18 برس کی عمر کے افراد کی ٹیکہ اندازی کا کام 38% مکمل کر لیا گیا ہے۔ تلنگانہ ملک کی ان بڑی ریاستوں میں سے ایک ہے جہاں پر 100% ٹیکہ اندازی کا کام مکمل ہوا ہے۔ انہوں نے کہا کہ وزیر اعلیٰ چندر شیکھر راؤ نے ٹیکہ اندازی کے سلسلے میں مہم چلانے کی ہدایت دی ہے۔ انہوں نے کہا کہ نظامیہ یونانی اسپتال کے مسائل کے سلسلے میں انہوں نے مجلس کے فلور لیڈر اکبر الدین اویسی کے ساتھ تفصیلی طور پر تبادلہ خیال کیا۔ انہوں نے یقین دہانی کروائی کہ حلقے جلد ہی اس دواخانے کے تمام مسائل حل کیے جائیں گے۔ تقریب سے خطاب کرتے ہوئے جناب اکبر الدین اویسی فلور لیڈر مجلس نے کہا کہ سارے ملک میں تلنگانہ ٹیکہ اندازی کے پروگرام کو کامیابی کے ساتھ چلا رہا ہے۔ اس کے لیے وہ محکمہ صحت کو مبارکباد پیش کرتے ہیں۔ انہوں نے عوام سے اپیل کی کہ وہ احتیاط کریں، ماسک، سینیٹائزر کا استعمال کریں اور سماجی فاصلے کی برقراری کو یقینی بنائیں۔ ساتھ ہی انہوں نے عوام سے کہا کہ وہ افواہوں پر توجہ نہ دیں اور غلط پروپیگنڈے کا شکار نہ ہوں۔ کووڈ کو شکست دینے کے لیے ٹیکہ لینا ضروری ہے۔ انہوں نے کہا کہ ٹیکہ لینے کی صورت میں اگر کووڈ ہوتا ہے تو ایسے میں دواخانے میں شریک کرنے کی ضرورت نہیں پڑے گی اور ڈاکٹرز ٹیکہ لینے والے کی جان بچا پائیں گے۔ انہوں نے اپیل کی کہ ٹیکہ لینے کے لیے بزرگوں کو بھی ترغیب دینے کی ضرورت ہے، جس سے ہم کووڈ کو شکست دینے میں کامیاب ہو سکیں گے۔ ریاست تلنگانہ کے فائنانس و ہیلتھ منسٹر جناب ہریش راؤ صاحب کا میں من جانب اہلیانان پرانا شہر اور میرے ساتھی اراکین اسمبلی اور نظام یونانی طبی کالج کی جانب سے منسٹر صاحب کا اس کیمپس میں یہاں پر خیر مقدم کرتا ہوں، آپ کا استقبال کرتا ہوں اور پرنسپل سیکرٹری فار ہیلتھ جناب رضوی صاحب کا بھی میں استقبال کرتا ہوں، ہم سب کی جانب سے اور آپ تمام کی جانب سے، اور آیوش کی میڈم صاحبہ کا بھی میں ارشنی میڈم کا بھی استقبال کرتا ہوں، آپ سب کی جانب سے اور ہماری جانب سے دیگر ذمہ داران جو یہاں پہ بیٹھے ہیں اسٹیج پر، ان سب کا بھی میں استقبال کرتا ہوں۔ اور آج کی جو تقریب ہے، جیسا کہ آپ جانتے ہیں کہ فرنٹ لائن ورکرز، ہیلتھ ورکرز اور سینئر سٹیزنز میں کہوں گا، ان کے لیے بوسٹر ویکسین کا جو آغاز کیا گیا ہے، اسی سلسلے میں یہ پروگرام منعقد کیا گیا ہے اور سارے ہندوستان میں ریاست تلنگانہ ویکسینیشن کے پروگرام کو بہت ہی کامیابی کے ساتھ سکسیسفلی اس کو لے کر چل رہا ہے، جس کے لیے میں سمجھتا ہوں کہ سارے ہمارے ہیلتھ ڈپارٹمنٹ کو مبارکبادی دیتا ہوں میں اپنی جانب سے اور آپ سب کی جانب سے، اور عوام سے یہ اپیل کرتا ہوں کہ آپ احتیاط برتیں، ماسک لگائیں، سینیٹائزر کا استعمال کریں، سوشل ڈسٹنسنگ بھی جتنا ہو سکتا ہے ممکن کریے، اور اس کے ساتھ ساتھ ویکسین لیجیے۔ افواہیں اور غلط پروپیگنڈے پھیلائے جاتے ہیں
کہ ویکسین لینے سے یہ ہوگا، ایسا ہوگا، ویسا ہوگا، یا یہ ہو جائے گا یا وہ ہو جائے گا، یہ سب غلط ہے۔ اگر آپ کو کووڈ کو شکست دینا ہے، کووڈ سے محفوظ رہنا ہے۔ پنجاب میں وزیر اعظم مودی کی سیکیورٹی میں کوتاہی کا الزام لگاتے ہوئے تلنگانہ بی جے پی کے صدر بنڈی سنجے نے خاموش احتجاج کیا۔ اس موقع پر میڈیا سے بات کرتے ہوئے انہوں نے الزام لگایا کہ پنجاب کی کانگریس حکومت کی سازش کی وجہ سے یہ واقعہ پیش آیا۔ ملک کے وزیر اعظم کی کسی بھی ریاست کے دورے کے موقع پر تمام طرح کے احتیاط کرنے کی ذمہ داری اس ریاست کی ہوتی ہے۔ ایس پی جی کی اطلاع کے مطابق وزیر اعظم کی آمد سے تقریباً ایک ہفتہ پہلے دورے کی مکمل تفصیلات اور ان کی حفاظت کے لیے کیے جانے والے تمام تر اقدامات کے سلسلے میں کئی طرح کا جائزہ لیا جاتا ہے۔ مودی کے دورہ پنجاب کے سلسلے میں اس ریاست کے وزیر اعلیٰ، ڈی جی پی اور پولیس عہدیداروں کو مکمل طور پر معلومات فراہم کی گئی تھی اور یہ بات سچ ہے۔ وزیر اعظم کی روانگی کا منصوبہ بارش اور موسم کی خرابی کی اطلاع محکمہ موسمیات کی جانب سے دیے جانے کے بعد پلان بی کے تحت دورے کی تفصیلات فراہم کی گئی، لیکن وزیر اعظم کی سیکیورٹی میں کوتاہی کی گئی جس کے لیے پنجاب کی ریاستی حکومت ذمہ دار ہے۔ కాంగ్రెస్ పార్టీ పన్నిన కుట్రలో భాగమే ఈ సంఘటన. ఒక దేశ ప్రధాని ఒక రాష్ట్రానికి కానీ ఒక ప్రాంతానికి పర్యటన పోయినప్పుడు అనేక జాగ్రత్తలు తీసుకోవాల్సిన బాధ్యత ఆ రాష్ట్ర ప్రభుత్వం మీద ఉంటుంది. ఎస్పీజీ భద్రత ఉన్నప్పటికీ కూడా ఎస్పీజీ సూచనల మేరకు దేశ ప్రధాని పర్యటించే సమయానికి అంటే ముందే దాదాపు వారం రోజుల ముందే పూర్తి పర్యటన వివరాలు, వారి రక్షణ కోసం చేపట్టిన చర్యలన్నిటి మీద ముందు జాగ్రత్తగా అనేక సమీక్షలు జరుగుతూ ఉంటాయి. అదేవిధంగా దేశ ప్రధాని నరేంద్ర మోడీ గారు పంజాబ్ పర్యటన సందర్భంగా ఆ రాష్ట్ర డీజీపీ కానీ ఆ రాష్ట్ర ముఖ్యమంత్రికి కానీ సంబంధిత పోలీసు అధికారులకు పూర్తి స్థాయి సమాచారం ఇచ్చిన విషయం వాస్తవం. ఒకవైపు ముందు పోయేటువంటి ప్లాన్, దాంతోపాటు వర్షం పడేటువంటి సూచన ఉందని చెప్పి వాతావరణ శాఖ హెచ్చరించిన తర్వాత ప్లాన్ బి ప్రకారం కూడా ఈరోజు పర్యటన వివరాలను కూడా పంపించడం జరిగింది. ریاستی وزیر صحت ہریش راؤ نے چیتنیا پوری میں پراناہتا ہاسپٹل کا افتتاح کیا۔ اس ہاسپٹل میں کم خرچ میں مریضوں کا کارپوریٹ طرز کا علاج کیا جا رہا ہے اور معیاری نگہداشت صحت خدمات فراہم کی جا رہی ہیں۔ اس موقع پر خطاب کرتے ہوئے ہریش راؤ نے کووڈ کے اصولوں جیسے سماجی فاصلہ، سینیٹائزیشن، ماسک کے استعمال کے ساتھ ساتھ ٹیکہ اندازی کی بھی ضرورت پر زور دیا اور کہا کہ تمام کو موجودہ حالات میں چوکسی کی ضرورت ہے۔ اساتذہ کے بین ضلعی تبادلوں پر مایوس ہو کر ایک سرکاری ٹیچر نے خودکشی کر لی۔ یہ واقعہ ضلع نظام آباد کے بابا پور دیہات میں پیش آیا۔ اس خاتون ٹیچر کی شناخت سرسوتی کے طور پر کی گئی ہے۔ اس واقعے کی اطلاع ملتے ہی تلنگانہ کانگریس کے سینئر قائد و رکن قانون ساز کونسل جیون ریڈی اس کے ارکان خاندان سے ملاقات کے لیے روانہ ہوئے، لیکن ان کو کومرم پلی کے قریب ہی پولیس نے حراست میں لے کر پولیس اسٹیشن منتقل کر دیا۔ اس موقع پر کانگریس کے کارکنوں نے وزیر اعلیٰ کے خلاف نعرے بازی بھی کی۔ اساتذہ کے بین ضلعی تبادلوں کے خلاف جونیئر لیکچررز کی بڑی تعداد نے وزیر تعلیم سبیتا اندرا ریڈی کی سری نگر کالونی میں واقع قیامگاہ کے باہر پلے کارڈز کے ساتھ احتجاج کیا اور اس سلسلے میں جاری کردہ GO 317 کو فوری منسوخ کرنے کا مطالبہ کیا۔ ان برہم احتجاجیوں نے کہا کہ حکومت غیر ضروری طور پر اساتذہ کے بین ضلعی تبادلے کر رہی ہے۔ انہوں نے مطالبہ کیا کہ ان کے ساتھ انصاف کیا جائے۔ ان لیکچررز نے کہا کہ ان کو انصاف ملنے تک ان کا احتجاج جاری رہے گا۔ بعد ازاں سبیتا اندرا ریڈی نے مکان سے باہر نکل کر ان سے ملاقات کی۔ سابق رکن پارلیمنٹ کنڈا وشویشور ریڈی نے کہا ہے کہ TRS سوشل میڈیا میں بعض افراد کو ملازمت فراہم کرتے ہوئے حکومت کے طریقہ کار اور اصولوں کی مخالفت کرنے والوں کو وزیر تارک راما راؤ دھمکا رہے ہیں۔ ریاستی حکومت میڈیا پر پابندی عائد کرنا چاہتی ہے۔ سوماج گوڑے میں تلنگانہ سوشل میڈیا فورم آن لائن میڈیا اکیڈمی کی جانب سے سوشل میڈیا پر حکومت کو نشانہ بنانے کی مذمت کی گئی۔ اس گول میز اجلاس میں سیاسی قائدین اور سرکردہ صحافیوں کے علاوہ اہم شخصیات نے بھی شرکت کی۔ اداکارہ راسی نے سرکردہ ریئل اسٹیٹ ادارے
शताब्दी टाउनशिप के ज़ेर एहतमाम शताब्दी ऑर्गेनिक फूड प्रोडक्ट्स जारी किए। शताब्दी के मैनेजिंग डायरेक्टर श्रीनिवास रेड्डी ने इस मौके पर कहा कि कंपनी पहले ही रियल एस्टेट की तिजारत में सरकर्दा मुकाम की हामिल है, लेकिन अब आवाम के लिए नामियाती फूड प्रोडक्ट्स की तैयारी का काम किया जा रहा है। उन्होंने वाज़ेह किया कि दोनों तेलुगु रियासतों तेलंगाना और आंध्र प्रदेश के साथ साथ मुल्क के मुख्तलिफ मुकामात में उनकी अशिया भेजी जाएंगी। आवाम को मियारी ग़िज़ाई अशिया की फराहमी उनके इदारे का निशाना है। టౌన్షిప్స్ ప్రైవేట్ లిమిటెడ్ కంపెనీ ఈరోజు కొత్త అధ్యాయానికి తెరలేపడం జరిగింది. 2022 చాలా అద్భుతంగా ముందుకెళ్లాలనే దృఢ సంకల్పంతో శతాబ్ది టౌన్షిప్స్ ఒక కొత్త నూతన శకంతో స్టార్ట్ అవుతున్నటువంటి శతాబ్ది ఆర్గానిక్స్ని మేము ఇంట్రడ్యూస్ చేస్తున్నాము. ఇప్పుడున్నటువంటి పాండమిక్ సిచ్యువేషన్లో ఆర్గానిక్ ప్రొడక్ట్స్ ప్రతి ఒక్కరికి అవసరం. ఈ ప్రోడక్ట్ల వల్ల ప్రయోజనం అందరికీ ఉంటుంది. ఈ ప్రతి ఒక్కరికి మన కంపెనీ నుంచి ప్రయోజనం చెందాలనే ఆశయంతో అందరికీ న్యాచురల్ ప్రోడక్ట్స్ అంటే పెస్టిసైడ్స్ లేకుండా కేవలం ప్యూర్ వాతావరణంలో మామూలు మన పంటలతోని మన ఆరోగ్యాన్ని బాగుండాలనే ఆకాంక్షతో మేము ఈ శతాబ్ది ఆర్గానిక్స్ని స్టార్ట్ చేశాము. ఇది ఈరోజు మనం ఆరంభం మాత్రమే. శతాబ్ది ఆర్గానిక్స్ని ఈరోజు లాంచింగ్ చేసుకొని శతాబ్ది టౌన్షిప్స్, శతాబ్ది ఆర్గానిక్స్ని ఇంకో శతాబ్ది హోమ్స్ అంటే కన్స్ట్రక్షన్ ఇన్ఫ్రాస్ట్రక్చర్ డెవలప్మెంట్లో కూడా మేము అడుగుపెట్టడం జరుగుతుంది. ఆ రంగంలో కూడా ఒక అద్భుతమైనటువంటి రిజల్ట్స్ తీసుకొచ్చి మాకున్న కస్టమర్లకి మేము ప్రతి విషయంలో నిజాయితీ, నాణ్యత, నమ్మకము, క్వాలిటీని పర్ఫెక్ట్గా అందియాలనే సదుద్దేశంతోనే శతాబ్ది టౌన్షిప్స్ స్టార్టించిన నాటి నుంచి ఈరోజు వరకు అద్భుతమైనటువంటి విజయాలను సాధించింది. మన పాతకాలంలో మన అమ్మమ్మలు వీళ్ళందరూ తింటారు కదా, రాగులు, జొన్నలు, సొద్దలు, అవన్నీ ఇప్పుడు ఎవరు తినట్లేదు. మనకి ఫస్ట్ నోటికి టేస్ట్ కావాలి. ఆ రాగుల్ని వాటిని అన్నిటిని తీసుకొని వచ్చి మేము పర్సనల్గా దానితో ఒక ఎండ్ ప్రోడక్ట్స్ క్రియేట్ చేస్తున్నాం. ఆ ఎండ్ ప్రోడక్ట్స్ ఏంటి అంటే ఇప్పుడు రాగులు, సద్దలు ఇవన్నీ లైక్ దాన్ని రవ్వలుగా కన్వర్ట్ చేసి దాంతో ఇడ్లీ రవ్వ అండ్ జొన్నలతో వర్మిసెల్లి, మన సేమియా ఉంటుంది కదా, వర్మిసెల్లి అండ్ లైక్ జొన్నలతో బిస్కెట్స్, ఇలా మల్టిపుల్ ప్రోడక్ట్స్ ఇవన్నీ ప్రాపర్గా మేము టెక్నాలజీ. वज़ीर ट्रांसपोर्ट पुवाड़ा अजय कुमार और वज़ीर ज़राअत निरंजन रेड्डी ने कहा है कि मुल्क में पहली बार सिर्फ तेलंगाना हुकूमत ने ही ज़राअत को मुनाफा बख्श बनाने, किसानों को बादशाह बनाने और नई नस्ल को खेती की तरफ राग़िब करने की तरग़ीब दी है। खम्मम के बुरहानपुर सब्ज़ी मंडी में 1800 मुरबा फीट के रकबे पर फैली सब्ज़ी की मुख्तलिफ अक़साम के साथ वज़ीर आला चंद्रशेखर राव का एक पोर्ट्रेट बनाया गया। इस प्रोग्राम के मेहमान खुसूसी के तौर पर इन दोनों वज़रा ने शिरकत की। इस मौके पर खिताब करते हुए इन वज़रा ने कहा कि वज़ीर आला ने रियासत के किसानों को नया रास्ता दिखाया है, जिससे उनकी ज़िंदगियों में खुशहाली आई है। उन्होंने कहा कि किसानों को फराहम की जाने वाली माली इमदाद 50,000 करोड़ रुपए के संगमेल तक पहुँच चुकी है। पैर में लगाई गई पट्टी में छुपा कर लाए गए सोने को एक मुसाफिर के पास से शमशाबाद एयरपोर्ट पर कस्टम के अहदेदारों ने जब्त कर लिया। इस मुसाफिर की शिनाख्त मोहम्मद अरशद के तौर पर की गई है। वो शारजा से हैदराबाद पहुंचा था। ताहम कस्टम के अहदेदारों ने तलाशी के दौरान इस सोने का पता चलाया और इसके पैर की पट्टी काट कर सोने को निकालने में कामयाबी हासिल की। इस सोने का वज़न 960 ग्राम है और इसकी मालियत हिंदुस्तानी करेंसी में 46.60 लाख रुपए है। इस सोने को जब्त कर लिया गया और इस मुसाफिर को हिरासत में ले लिया गया। इससे पूछताछ की जा रही है। रचाकुंडा पुलिस कमिश्नरेट के हदूद में पुलिस ने बड़े पैमाने पर गांजे को जब्त किया और गांजे के साथ साथ मुनशियात की स्मगलिंग में मुलविस टोली का पता चलाते हुए इस बैन रियासती टोली के अरकान को गिरफ्तार कर लिया। कमिश्नर पुलिस रचाकुंडा महेश भगवत ने मीडिया को तफसीलात से वाकिफ करवाया और कहा कि चोटुप्पल इलाके में ये गिरफ्तारी अमल में लाई गई है। मुलजिमीन के पास से 294 किलो गांजे के साथ साथ नकद रकम भी जब्त कर ली गई। इस गांजे की मालियत 43.54 लाख रुपए है। उन्होंने कहा कि भुवनगिर पुलिस और भुवनगिर की SOT ने ये कार्रवाई मुश्तरका तौर पर की है। ఈ సంవత్సరం ఇది మొదటి ప్రెస్ మీట్. అది కూడా మరో గాంజా కేసు. మా రమణపేట పోలీస్ సిబ్బంది రమణపేట జ్యూరిడిక్షన్లో
ఎస్పెషలీ ఎస్ఓటి భువనగిర్ ఇన్స్పెక్టర్ వెంకటేశ్వర్లు వాళ్ళ టీం ఇచ్చిన లీడ్ మీద వర్కౌట్ చేస్తూ నిన్న ఒక ఈ ఇంటర్ స్టేట్ డ్రగ్ ట్రాఫికర్ గ్యాంగ్ని పట్టుకోవడం జరిగింది. ఈ గ్యాంగ్ ప్రధాన నిందితులు వర్త్ తిరుపతి అని ఇస్తంపల్లి తండా, నాగర్ కర్నూలు జిల్లా. ఈయన బ్రదర్ అక్యూజ్ నంబర్ 4 కళ్యాణ్ అని ఆయన కూడా ఈ ర్యాకెట్కి ఒక భాగం. ఈయనతో పాటు పట్లావత్ మంక్సా, ఈయన దిండి వీరబోయినపల్లి విలేజ్, దిండి మండల్, నల్గొండ. తర్వాత పంచావత్ రవీందర్ అని ఈయన కూడా సేమ్ దిండి వీరబోయినపల్లి విలేజ్, నల్గొండ జిల్లా. ఈ నలుగురు ముఠాలు 2 వెహికల్స్, ఒక మహేంద్ర మహారాజు ట్రాన్స్పోర్ట్ వెహికల్ TS07 UG 8017, తర్వాత మారుతి స్విఫ్ట్ డిజైర్ కార్ TS07 UE 9273. मंसूराबाद की विवेकानंदा कॉलोनी में रंगोली और मुग्गू के मुकाबले मुनक्किद किए गए। संक्रांति त्यौहार के सिलसिले में ये मुकाबले मुनक्किद किए गए, जिसमें लड़कियों और ख़वातीन की कसीर तादाद ने हिस्सा लेते हुए फ़न का मुजाहरा किया। बेहतर मुजाहरा करने वाली लड़कियों और ख़वातीन में इनामात की तकसीम अमल में लाई गई। స్టేజ్ ఫియర్ మోస్ట్లీ మా గారు అంత బాగా చక్కగా నేను కన్వే చేయలేకపోవచ్చు. ఈ ఈవెంట్ ద్వారా మిమ్మల్ని అందరినీ కలుసుకునే ఛాన్స్ నాకు దొరికింది. రెసిడెంట్స్ అందరితోటి అసోసియేట్ అవడానికి నాకు అవకాశం అయింది. సో థ్యాంక్ యూ వెరీ మచ్. వివేకానంద నగర్ కాలనీ వెల్ఫేర్ అసోసియేషన్ పండుగను కూడా చక్కగా నిర్వహించుకోవడంలో ఈ చుట్టుపక్కల కాలనీలో వాళ్ళందరికీ కూడా మనం ఒక ఐడియల్గా ఉన్నట్టుగా పక్కన కాలనీ వాళ్ళు మనకు చెప్తున్నారు. ఈ కాలనీలో పక్క కాలనీలకు మన కాలనీకు ఉన్న ఒక మేజర్ డిఫరెన్స్ ఏంటంటే మన దగ్గర అన్ని అపార్ట్మెంట్స్ కల్చర్స్ ఉంటాయి. జనరల్ గా అపార్ట్మెంట్ అందరం కలిసి చేసుకునే విధంగానే మనం ఎప్పుడు కూడా ప్రతి పండుగను వినాయక చవితి కానీ, ఈసారి దుర్గమ్మ వారి పండుగ కానీ ఇలాంటి సంక్రాంతి ముగ్గుల పోటీ కార్యక్రమం కానీ ఎలాంటి కార్యక్రమం కానీ ఇది చేయడానికి ముఖ్యంగా ప్రతి ఒక్కరు కూడా సహకరిస్తున్నారు. అందరికీ అందరి కట్టుకలతోటి ఏదైతే ఇప్పటి వరకు ఏదైతే మనం చేస్తున్నామో ఇలాగే ఇంకా ఫ్యూచర్లో కూడా ఇంకా ఎన్ని అపార్ట్మెంట్ వచ్చినా కానీ ఇదే కల్చర్ డెవలప్ చేసుకుంటూ అందరికి చేసిండ్రు. అందరికీ ప్లస్ అందులో ఎవరో గెలిచారో ఎవరో ఓడిపోయారో అనే మాట కాదండి, ప్రతి ఒక్కరు చాలా చక్కగా వేశారు. వాళ్ళందరి కృషికి మా ధన్యవాదాలు. महेश्वरम असम्बली हलके के बालापुर में मीरपेट बल्दी कारपोरेशन हदूद के वार्ड नंबर 3 में अंबेडकर नगर की शमशान घाट पर कब्ज़े का कॉलोनी में रहने वालों ने इल्ज़ाम लगाया है। उन्होंने कहा कि इस शमशान घाट की प्लॉटिंग करते हुए इसको फ़रोख्त करने की कोशिश की जा रही है और इसकी मुखालिफत करने वालों के ख़िलाफ़ गैर क़ानूनी मुक़दमात दर्ज किए जा रहे हैं। इस सिलसिले में मुकामी ख़वातीन ने मीडिया से बात करते हुए कहा कि शमशान घाट की अराज़ी को फ़रोख्त करने का किसी को भी हक़ हासिल नहीं है। उन्होंने इस सिलसिले में कारपोरेटर के मुलविस होने का इल्ज़ाम लगाया। బాలమణి గారు శ్మశాన వాటిక అమ్ముకున్నారు. ఆమె అమ్ముకోవడానికి ఎలాంటి అధికారం లేదు. మేము బస్తీ అందరం ఉన్నాము. కుమార్ గారు ఉన్నారు, అందులో అధ్యక్షుడు ఓంకార్ గారు ఉన్నారు. వాళ్ళ ముగ్గురు కలిసి అర్ధగజం జాగా కూడా తీసుకోవడానికి వీలేదు. మనం పక్క ప్లాట్లకు అమ్ముకోవడానికి వీలేదు, ఆమె తీసుకోవడానికి వీలేదు. ఆమె అందరికీ ప్రజలకు సంబంధించిన వస్తువు అది, మొత్తం జాగా అది ప్లాటు. అమ్ముకున్నాడు ఓంకార్ గారు, కొట్టేపించండి అమ్ముకున్నాడు. తుమ్మ చెట్టు కూడా అమ్ముకున్నాడు ఓంకారు. మంచి పద్ధతి కాదు అది. ఒక హోదాలో ఉండి కూడా ఆమె అలా చేయదు. ఆమెను కూడా మేము ఆమె మీద కంప్లైంట్ ఇస్తున్నాం. ఆమెను కూడా అరెస్ట్ చేయాలని కోరుకుంటున్నాం. సబితా ఇంద్రారెడ్డి గారు వచ్చారు, కొబ్బరికాయ కొట్టారు, అక్కడ సన్మానం అది చేశారు. చేసి కూడా ఆమె రోడ్డుకు అది చేసింది. ఆమె చేసిపోయినాక కూడా అమ్ముతున్నారు. అట్లా అమ్మకూడదు. ఆమె మాకు ఏ ఫండ్ చేయకున్నా సరే, ఆమె మాకు ఏది చేయకున్నా సరే, మేమే ఇంటింటికి చెంద చేసుకొని మేమే చేసుకుంటాం. స్నానాలకు కానీ దేనికి కానీ వాళ్ళు ఏ ఫండ్ ఇవ్వాల్సిన అవసరం లేదు మాకు. ఆమెకు ఆ సీటు రావడం కారణం కూడా
కూడా మేమే, ఆ హోదా రావడం కారణం కూడా మేమే. కార్పొరేటర్ బాలమణి గారు. ముద్దలగడ్డకు సంబంధించిన జాగలో ప్లాట్లు చేసాము, అందుకే రోడ్ వేస్తాం. ఆ రోడ్ గీడు ఏమొద్దు మాకు, కాదు పండు గిండు కూడా అవసరం లేదు. ఇచ్చే ఇష్టం ఉంటే వచ్చి ఇయ్యని, కాదంటే మేము ఇంటికి వేసుకొని డెవలప్మెంట్ చేసుకుంటాం. బాలమణి కార్పొరేటర్ 90 వార్డు ఓంకార్ గారు, దోమలపల్లి కుమార్. బొందలగడ్డ జాగా అమ్ముకున్నంత కాలనీ వాళ్ళకు అమ్ముకుంటున్నారు. 1 కాదు 2 కాదు 3 ప్లాట్లు అమ్ముతున్నారు. మాకు గవర్నమెంట్ ఏం సాయం చేయకున్నా పర్వాలేదు, మేము ఇంటికి డబ్బులు వేసుకొని మేము చుట్టుముట్టు కాంపౌండ్ వాళ్ళు పెట్టుకోగలుగుతాము. మాకు కనాల గది వేసుకోగలుగుతాము. మేము అన్నిటికి కూడా చేస్తాము. మాకు కవిత ఇంద్రారెడ్డి ఉన్నది, ఆమె వచ్చి అక్కడ ఓపెన్ చేసింది. అక్కడ ఓపెన్ చేస్తే రోడ్డు ఇయ్యాలని అడిగినరు. ఆమె వచ్చి అక్కడ ఏం ఒప్పుకోము. ఇప్పుడు కాలనీ వాళ్ళు లేడీస్ వచ్చిండ్రు. లేడీస్ వచ్చి ఈ కంప్లైంట్ చేయగలుగుతుండ్రు. ఇది ఎవరు చేసిండ్రో వాళ్ళని అరెస్ట్ చేయాలి. एक खौफनाक वाक़ये में एक शख्स का कटा हुआ सर मंदिर के बाहर लगी महाकाली की मूर्ति के पैरों में पाया गया। ये वाक़या ज़िला नलगुंडा के गोलापल्ली गांव में पेश आया, जिससे मुकामी अफराद खौफजदा हो गए और उनमें तशवीश की लहर दौड़ गई। ये सर किसका है, इस बात की शिनाख्त हनूज़ नहीं हो पाई है, लेकिन समझा जाता है कि इसकी उम्र तकरीबन 35 बरस है। इस वाक़े के साथ ही इलाके में अफवाहों का बाज़ार गर्म हो गया। बाज़ अफराद ने शुबा ज़ाहिर किया कि ये इंसानी बली का वाक़या है, लेकिन पुलिस मुख्तलिफ ज़ावियों से इसकी तहक़ीक़ात कर रही है। समझा जाता है कि चंद दिन पहले एक पोल्ट्री फार्म में बिहार से ताल्लुक़ रखने वाले अफराद में नाजायज़ ताल्लुक़ात के मसले पर झगड़ा हुआ था। संक्रांति त्यौहार के सिलसिले में रेलवे स्टेशंस में मुसाफिरीन का काफ़ी ज़्यादा हुजूम देखा जा रहा है। मुसाफिरीन के साथ साथ उनके रिश्तेदार भी उनको विदा करने के लिए रेलवे स्टेशंस पहुंच रहे हैं, जिसके नतीजे में रेलवे स्टेशंस में हुजूम में इजाफा हो गया है। इसी के पेश नज़र साउथ सेंट्रल रेलवे ने प्लेटफॉर्म्स की टिकट की कीमतों में इजाफा कर दिया है। नज़रसानी शुदा कीमतों का इतलाक़ इस माह की 20 तारीख तक रहेगा। तेलंगाना के अहम तरीन माने जाने वाले सिकंदराबाद रेलवे स्टेशन में प्लेटफॉर्म के टिकट की कीमत 10 रुपये से बढ़ाकर 50 रुपये कर दी गई है। हैदराबाद के नामपल्ली, काचीगुड़ा, वरंगल, खम्मम, लिंगमपल्ली, काजीपेट, महबूबनगर, रामागुंडम, मंचरियाल, भद्राचलम, विकाराबाद, तांडूर और बेगमपेट रेलवे स्टेशनों के प्लेटफॉर्म्स के टिकट जिसकी कीमत 10 रुपये थी उसको बढ़ाकर 20 रुपये कर दिया गया है। मुसाफिरीन के हुजूम में कमी के लिए ये फ़ैसला साउथ सेंट्रल रेलवे की जानिब से लिया गया है।